బాయ్ బాయ్ బాయ్. కిస్ పెట్టు నాన్న, కిస్ పెట్టు. లండు లండు. గులారెత్తంది నాన్న, పెద్దది. ఎంత పెద్దగా ఉన్నది రాకి, ఇక్కడ ఆపుతాడు లేదుకా. నువ్వు డ్రైవింగ్ చేస్తావు ఇంకా అగ్గో ఏంది నా పాప స్టీరింగ్ లోపలికి పోయింది. డ్రైవింగ్ చేస్తావా రాదా? మా తమ్ముడు చేస్తాడటగా. తగ్గింది వరద దిక్కులు ఉంటాయి మేడారం. సూపర్. నవ్వుతాడు చూడు తమ్ముడు. కిసి పెట్టు నాన్న, కిసి పెట్టు నాకు. బాగుందా? సూపర్. కూర్చో మరి, కూర్చో. డ్రెస్ వేయలే. అగో ఏమో గుడి ఉంది నాన్న ఫారెస్ట్ లో. ఏం గుడి పేరు, ఏం పేరు? భలే ఉన్నది రా మీ ఫోజ్ అయితే. రే బాయ్ బాయ్. భలే చెప్తాను, ఇంకా బాయ్ చెప్తాను. బాయ్. నువ్వు కూడా కవర్ కాదు. క్లైమేట్ నాకు ఇట్లుంటే నచ్చుతుంది. అంటే అందరికీ నచ్చుతుంది అని ఏముండదు. నగారం. ఇప్పుడా అందుకే కానీ బాగా ఆరేసేది. అయ్యో అవపడేది ఉంటే కెమెరాల క్వాలిటీ లేక అవపడతలేదు కానీ. బా ఏం వర్షం, జీవితంలో ఇంత వర్షం ఎప్పుడు కొట్టలే కావచ్చు. నేను బుద్ధారంలో ఉన్నా. ఏం చెప్తాను బుద్ధారంలో? ఇదంతా ఎక్కిపారని ఇది దీని కూడా చెత్త పెట్టింది. పైన ఫ్లో వచ్చి మొత్తం అయింది. బ్యాటరీ వెళ్ళింది. బ్యాటరీ హీట్ ఇవ్వాలి. హీట్ అయినాక మెల్లగా సెల్ ఉంది కదా, స్టార్ట్ చేయద్దు. రాజుగానికి ఫోన్ చేసి చూద్దాం బయటికి మరి మళ్ళీ.
అదే ఇంకో ట్రాక్టర్ రోడ్ ఆగితే వేరే వీల్స్ బండి అయితే అంతా గింత ఎత్తు మీదకి వెళ్ళి నీళ్ళు పోయినాయంటే ఇదంతా మొత్తం అక్కడ పైదాకా గమ్ముతుంది, పైన అక్కడ దాకా. కానీ హంటింగ్ పొలాలు చూడు ప్రవహిస్తున్న పొలాలు అని గుడిసెలేనా గుడిసెలు మొత్తం నీళ్ళలోనే ఉన్నట్టున్నాయి. ఈ రోడ్ ఎత్తు రావాలట నేను అప్పుడు తెలంగాణ మొత్తం మునిగిపోతుంది. ఇవి ఈ తోరణాలు ఏంది మీ ఊరికి? అది మా అవి ఊరికి వెల్కమ్ తోరణాలు అర్థం కాలేదు. మొన్ననే బొడ్రాయి పెట్టుకున్నాం రీసెంట్ గా. ఓకే, రెండు ఉన్నాయి, ఇంకొకటి కూడా ఉంది ఎన్నో. అక్కడ ఒకటి ఇటు ఒకటి ఉంది. వాళ్ళ ఊరికే అటు ఇటు వెళ్ళిలా. వచ్చిందా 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 మొన్నటిదాకా బ్యూటిఫుల్గా అనిపించింది, ఇప్పుడు మొత్తం నీళ్ళు నిండిపోయింది. నిన్న మా పాప పోయి ఆడుకున్నది ఆడ, ఇవాళ ఎట్లా అయింది చూడు. ఏం చేస్తాను నాన్న, కొట్టుకపోతావు అందులో, కాళ్ళు మురికి నీళ్ళే కారా, మురికి నీళ్ళలో కాళ్ళు కడుక్కుంటానవా నాన్న? ఇసుకలో నడవవా, ఇసుకలో నడవవారా నాన్న? పులి ఉందా నాన్న ఇందులో? పులి ఎక్కడుంది? జాక్కుందా? పులి వస్తే ఏం చేస్తావు ఇప్పుడు? పులి వస్తే ఏం చేస్తావు? కొడతావా? కొడతావు? కట్టేస్తావా? కట్టేసి మూడేస్తావా? ఏమో చూడు. ఆవులు మేపుతారు ఫారెస్ట్లో. సమ్మక్క సారక్క జాతర. మేడారం, మేడారం రోడ్డు బోగాత దూరం ఉంటుంది. ఇట్లా పొడుగుతూ ఉంటాయి చెట్లు. ఇక్కడ టవర్ లేదు కావచ్చు కానీ వావ్. ఎంత
మేకలు రా ఒకటి కోసుకుందామా? ఇక ఇటు పోతే బుద్ధారం మేడారం రూటు స్వీట్ వాళ్ళది వస్తుందా ఫాలో అవుతుందా ఇంకా సింగిల్ రోడ్ ఇక ఇవాగ కాదు ఇవాగ కాదే టేక్ వాగ్ అది మమ్మీ స్విమ్మింగ్ వచ్చారా నీకు మరి ఎట్లా ఇది ఏంటిది మామ ఇదేంటిది ఇది రివర్ ఫారెస్ట్లో మంచిగా ఉందా ఏం వాగు ఇది టేకు వాగు ఆకులు ఆకులు పోతానాయి మంచిగా ఉందా నాన్న బ్యూటిఫుల్లా లొకేషన్ చెట్టు అడ్డం లేదు నానా